站在大海邊，才發現自己是多渺小。登上最高山，才發現天有多高。浩瀚的宇宙中，我真的微不足道，像灰塵，消失也沒人知道。夜空的星星，彷彿在對著我微微笑。輕聲告訴我，一切它都看見了。我所有掙扎，所有軟弱和跌倒，將成為主恩典的記號。當我呼求，耶穌聽見我的禱告，千萬人中，他竟關心我的需要。走過的路，有歡笑，有淚水，都留下主恩典的記號。在風雨中，耶穌將我緊緊擁抱。我深知道，他是我永遠的依靠。走過的路，有歡笑，有淚水，將成為主恩典的記號。站在大海邊，才發現自己是多渺小。登上最高山，才發現天有多高。浩瀚的宇宙中，我真的微不足道，像灰塵，消失也沒人知道。夜空的星星，彷彿在對著我微微笑。輕聲告訴我，一切它都看見了。我所有掙扎，所有軟弱和跌倒，將成為主恩典的記號。當我呼求，耶穌聽見我的禱告，千萬水，將成為主恩典的記號。耶穌對你恁好。咱講佢聽，主耶穌對你恁好。來，拍手分耶穌上帝。哈利路亞！每日日子自家來讚美主，阿們。 阿們。 今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。今日日子，今日个日子，上帝分个日子，拜，自家來歡喜分耶穌上帝。 自家來歡喜，自家歡歡喜喜來歡喜，來歡喜，來歡喜在耶穌裡。今下來歡喜，自家歡歡喜喜來歡喜，來歡喜在耶穌裡，自家來歡喜，自家歡歡喜喜來歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，自家歡歡喜喜，今下來歡喜，今下來歡喜，今下來歡喜，自家歡歡喜喜。哈利路亞，主耶穌上帝，感謝你，主耶穌，𠊎兜儕恁歡喜。哈利路亞！講个真實做就得，來，自家來歡喜，在耶穌个面前裡。哈利路亞！哈利路亞！耶穌上帝對𠊎兜儕恁好，若个恩愛有在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命真正有得救。耶穌上帝對𠊎兜儕恁好，若个恩愛有在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命真正有得救。和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，和散那，和散那，𠊎愛讚美上帝。𠊎愛榮耀上帝。和散那，和散那，耶穌上帝，耶穌上帝對𠊎兜儕恁好，若个恩愛有在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命真正有得救。耶穌上帝，上帝對𠊎兜儕恁好，若个恩愛有在𠊎心中裡。上帝若个恩愛真實恁大。和散那，和散那，𠊎愛榮耀上帝。和散那，和散那，和散那，𠊎愛榮耀上帝。耶穌上帝，耶穌上帝對𠊎兜儕恁好，若个恩愛有在𠊎心中裡。上帝若个恩愛真實恁大。耶穌上帝對你恁好，耶穌上帝對你恁好，若个恩愛有在𠊎心中裡。上帝若个恩愛真實恁大。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散上帝。哈利路亞！你來恢復𠊎兜儕个心，你來親近𠊎兜儕，感謝你主耶穌。哈利路亞！主耶穌。哈利路亞，哈利路亞。主耶穌上帝，一切感恩𠊎兜儕送分你，一切感恩𠊎兜儕交託分你，主耶穌上帝。哈利路亞，哈利路亞。只相信𠊎兜儕恁愛你，只相信𠊎兜儕敬拜你，主耶穌。哈利路亞。請弟兄姊妹啊，你坐到轉去。哈利路亞。主耶穌，𠊎愛你，真心真意毋會假，係無你在𠊎个生命中，𠊎个日子攏放過，主耶穌上帝。𠊎愛你，真心真意毋會假，每日渴慕，每日渴慕，佮你來做伴。心裡只有耶穌你自家。主耶穌係𠊎苦難中个避難所，𠊎个腳步佢會保佑看顧。主耶穌係𠊎苦難中个避難所，佢會牽帶𠊎面前个路途。主耶穌，𠊎愛你。主耶穌，𠊎愛你，真心真意毋會假，係無你在𠊎个生命中，𠊎个日子攏放過。主耶穌，𠊎恁愛你。𠊎愛你，真心真意毋會假，每日渴慕佮你來做伴，心裡只有耶穌你自家。哦，主耶穌。避難所，𠊎个腳步佢會保佑看顧。主耶穌係𠊎苦難中个避難所，佢會牽帶𠊎面前个路途。哦，主耶穌，係𠊎苦難中个避難所。𠊎个腳步佢會保佑看顧。主耶穌係𠊎苦難中个避難所，佢會牽帶𠊎面前个路途。弟兄姊妹，自家來讚美主耶穌，自家來講佢聽，自家愛佢。主耶穌，𠊎愛你。𠊎个生命中。主耶穌，主耶穌，𠊎愛你，真心真意毋會改。哈利路亞。佮你來做伴，心一切有耶穌。哦，主耶穌，苦難中个避難所，𠊎个腳步，佢會保佑，看顧主耶穌。苦難中个避難所，佢會牽帶𠊎，那面前个路，哦，主耶穌。哦，主耶穌上帝，𠊎兜儕个腳步，哦，主耶穌。佢會牽帶，哦，主耶穌，主耶穌。哦，主耶穌上帝，𠊎个腳步，佢會保佑。感謝你，主耶穌上帝，苦難中个避難所，佢會牽帶。哦，主耶穌，主耶穌上帝。你𠊎兜儕个避難所，𠊎兜儕个腳步，佢保佑來看顧。避難所，佢會牽帶。主耶穌牽帶，佢會牽帶𠊎面前个路途，佢會牽帶𠊎面前个路途。主耶穌上帝，感謝你，主耶穌，你就牽帶𠊎兜儕，你來看顧𠊎兜儕。感謝你，主耶穌上帝。主耶穌，主耶穌，感謝你，主耶穌，感謝你个恩愛，恁大分𠊎兜儕。感謝你个力量，你來保佑𠊎兜儕。 哈利路亞，哈利路亞！𠊎兜恁需要你，主耶穌。需要你牽帶𠊎兜个腳步。哈利路亞，哈利路亞！𠊎兜一條心來若面前裡，因為𠊎兜儕恁需要你，𠊎兜該恁需要你，耶穌。哈利路亞，哈利路亞！哈利路亞！感謝你，聖靈，感謝你，感謝主耶穌。哈利路亞，哈利路亞，哈利路亞。哈利路亞，哈利路亞，哈利路亞。𠊎兜相信今當晝有苦眾儕得到上帝个路，有苦眾儕得到得勝个路。因此𠊎兜求主耶穌，主耶穌有幫助𠊎兜。𠊎相信𠊎兜有來到主耶穌个面前來禱告，主耶穌有看顧𠊎兜，聖靈有牽帶𠊎兜，有幫助𠊎，在耶穌基督个名，得到醫治，得到好。感謝你，主耶穌，你个能力有分𠊎兜儕。主耶穌有祝福每隻𠊎兜儕。𠊎相信𠊎兜求主耶穌，𠊎兜得勝。感謝你个恩典，感謝你个福氣。哈利路亞，哈利路亞，哈利路亞。雖然𠊎兜知今日一日个過一日个日子無容易，但係𠊎兜儕有主耶穌，𠊎兜相信，𠊎兜能過這痛苦个日子，𠊎兜能夠去到煞尾得到贏个路，得勝个路，就係主耶穌牽帶𠊎兜到。𠊎兜依靠主耶穌个人，𠊎兜能夠對付一切人生當中个痛苦。阿門。𠊎相信𠊎兜毋會驚，𠊎兜敢對付一切這，因為𠊎兜个救主有能个救主。感謝若个恩典，感謝若个膏抹。𠊎相信你主耶穌聖靈有來到𠊎兜每隻家中，聽這聚會个，在哪位个位所都好，你聖靈有來到𠊎兜家中，你有恢復𠊎兜个心，你有醫治𠊎兜，有做神蹟𠊎兜，𠊎兜一條心來接若个話語。聖靈分𠊎兜好好个耳空，分𠊎兜好好个心來接若个話語，接若个話語，𠊎照若个話語行，𠊎兜得到若个福氣。阿門。感謝你主耶穌，你膏抹每隻若聖人聽若个話，膏抹若僕人傳若个話。𠊎相信，透過若个膏抹，𠊎兜能夠侍奉耶穌个名。阿門。哈利路亞！自家來齊齊來講，阿門。呀，大平安！𠊎相信，自家有隻渴慕个心來到這个客家聚會，自家準備將自家个心來得上帝个福氣。哈利路亞！請坐禮拜人，呀，感謝這个禮拜教唱歌、教琴彈鼓个。今當晝自家都聽這个蘇美來講道分自家聽，請蘇美上拍手。 哈利路亞！拍手加一輪分主耶穌上帝。哈利路亞，哈利路亞！感謝主耶穌上帝，自家今當晝，自家曉得上帝个福氣，阿門。哈利路亞！自家感謝上帝，自家得勝个人，得上帝福氣个人，自家今當晝屋下有好，Shalom屋下个。啊，Shalom阿里个啊，哈利路亞！自家都一隻都恁有福氣个人，能夠聽上帝个話語，能夠聽好消息，阿門。好消息係麼个好消息？都係上帝个話語，都係好消息，阿門。上帝个話語分自家得救，阿門。永遠得救个生命，毋會頓處罰个生命，阿門。上帝个話語分自家力量，上帝个話語分自家發病儕得到好，阿門。該自家自家一條心來信，自家有信心，自家得到佢个神蹟，阿門。哈利路亞！感謝主耶穌上帝，自家每一隻上帝个細人吼，盡肯聽上帝个，盡肯聽好消息。著無？弟兄姊妹。自家每日聽上帝个好消息，每朝晨也有聽上帝个好消息，在biasa有morning worship也聽上帝个好消息，上帝好消息都係話語。自家有komsel儕，有biasa PKS自家个ketua，有寄firman分自家，有係寄好消息分自家，自家每一隻有係得上帝个福氣。阿門。Jadi呢，自家每日做上帝个細人，也係恁肯聽，每日聽上帝个好消息。Jadi，自家有聽也有聽毋好个，毋好有壞消息。對哦，弟兄姊妹。毋好消息都係麼个呢？各樣各樣个問題哈。成下自家，namanya自家還裡底歇到世間裡歇到吼，這世間裡底都係恁多問題，恁多痛苦。對哦，弟兄姊妹。各人各樣个問題，有人家生活个問題，有人家夢見公婆个問題，有人家夢見細伙个問題。Jadi各人各一樣个問題，termasuk𠊎家這企等个，也有問題，cuman大細問題來講呀，各人各人个問題。Ketika自家，𠊎juga看分自家弟兄姊妹，各人各樣个問題。Ketika問題來到自家个生活中，自家有好選兩個。Apa自家愛lebih過多聽，過多自家，麼个，注意自家个問題，緊係講自家个問題。Apa自家愛過多聽上帝个好消息，就係上帝个話語，都在自家个手中。著啊，自家每一趟有聽上帝个好消息，上帝講啊，自家愛清清楚楚來聽佢个話語，愛多多注意佢个話語。來，自家來開一開上帝个話語，在Ibrani，Ibrani 2 ayat 1。自家講到自家每一個這个日子啊，自家在世間裡恁多痛苦各樣各樣个問題，自家愛將自家个信心對上帝。因為到哪位，自家這信上帝个人吼，做上帝个細人个人，自家个愛將自家信心將好好。因為到這个世間一日過一日，都問題恁多問題自家愛對付个。Ketika將自家个信心，自家个信心曉堅強，自家能夠對付一切个問題。阿們。哈利路亞！這Ibrani个呀，這个當个judul个有寫這keselamatan yang besar啊，恁大个得救啊！上帝已經分自家最好个了啊！阿們。分自家得救永久个生命啊！最苦最難自家過个，都上帝佮自家擔忒了啊！上帝分自家得救了啊！這等自家來愛檢啊，佮毋愛檢這兜啦。自家愛有信心對上帝，佮，atau自家信心仰般哦？分這兜問題，搣自家信心搖動。Mungkin𠊎看前，𠊎有个看經過弟兄姊妹恁多朋友家，自家看，𠊎上聖堂時，𠊎每隻禮拜，𠊎melayani時，𠊎侍奉上帝時，𠊎跈komsel，𠊎每日成日有跈个跈聚會兜，有ibadah兜。Tapi佢有一個問題，佢這，lebih這，過多這，係講自家講自家問題這，自家毋曉，麼个哦？自家信心這毋曉堅強啊，搣自家薄弱啊。Karena這愛自家這愛過多這，這上帝个話語有提醒分自家呀。因為到家自家愛teliti，自家愛注意，愛聽清楚，自家聽个呀。使到自家毋會分這个問題，搣自家薄弱，搣自家沉忒啊，自家信心沉忒啊。這个講到這，jangan supaya kita jangan hanyut dibawa arus。這arus都講到這，一个，這个麼个哦，𠊎看這个聖經這，有terjemah別樣个呀。有講麼个ombak besar啊，jadi乜大問題咯。Jadi上帝啊，分自家愛自家過多這注意，過清楚佢个話語啊，daripada自家過多注意自家个問題啊，自家个masalah，各樣各樣个問題，自家經過个，自家pilihan在自家手中。Apa自家愛過多注意上帝个話語，愛過清楚聽過多聽上帝个話語，atau愛注意自家个問題。𠊎相信，ketika係自家過多注意自家个問題，自家个生活中个，毋係家庭了，毋係細伙了，毋係了，毋係家了，自家一定毋曉做一隻得勝个人，毋曉做一隻贏个人，在耶穌基督个方面。因為到自家過多講自家个問題，tapi上帝愛自家過多注意佢个話語。阿們。因為到自家係過多聽上帝个話語，自家聽清清楚楚，毋係sekadar聽下過佢講，愛聽清清楚楚，愛過到肚子啊，莫自家哩聽到，啊哩煞出，啊哩煞出忒。自家聽到，放落心肚，生分自家个心去，因使到自家个信心曉堅強。阿們。哈利路亞，拍手主耶穌。哈利路亞。上帝咧，做麼會愛自家愛過多注意佢个話語啊？因為到愛下日單淨聽佢个話語，自家信心能夠堅強，能夠行。阿們。自家開一開，羅馬10 ayat 17。哈利路亞。啊，佢講到，jadi iman timbul dari pendengaran dan pendengaran oleh firman Kristus。自家个係過多聽上帝个話語，思想上帝个話語，自家信心曉增加，曉行，毋會薄弱，毋會分自家个問題，masalah，碰自家个信心走忒啊，搣自家信心薄弱啊。Ketika係自家信心薄弱咧，自家咧，來到上帝个面前咧，自家無一隻興趣了啊，自家無一隻gairah了啊，毋會講，哎喲，gimana樣形啊，自家變rutinitas了啊。Jadi恁危險啊，自家愛長自家个信心，使到自家个信心曉堅強。阿們。𠊎相信上帝愛每一隻自家人愛過多思想佢个話語，termasuk像𠊎个恁久，𠊎乜有个，有乜有問題，𠊎个單儕个。𠊎一下有發生有問題，來到𠊎个生活中。自家kalau係過多啊，緊係講啊問題啊，緊係想啊个生死哦，𠊎試到𠊎恁久哦，𠊎試到𠊎恁痛苦哦。Tapi聖靈提醒𠊎，想啊个話語，講啊个話語，自家每日啊，有ketika自家dalam有masalah，𠊎講啊个話語，𠊎相信𠊎得勝个人，𠊎相信𠊎贏个人，𠊎相信在耶穌基督，𠊎能夠對付一切个問題。阿們。自家上帝，咱个上帝，阿們。自家愛搣行自家个信心來，自家莫分這个世間个東西，masalah，各樣各樣个，搣自家信心薄弱。因為到係自家無過多講上帝，無過多清清楚楚，無過多注意上帝个話語，自家一定信心薄弱。因為到這个世間一日過一日，都恁壞了啊，恁多問題啊，搣自家个信心薄弱，搣自家變有冷淡个心了，搣自家對上帝biasa-biasa了，無像有一隻恁熱心對上帝了。Jadi，講自家隔壁聽，自家愛長自家信心長好好哦。啊，屋下有个愛長自家个信心，阿們。𠊎相信，ketika自家長自家个信心，自家个信心堅強，自家能夠對付一切个問題，自家能夠做一隻得勝个人。阿們。𠊎看得勝个人拍手分主耶穌上帝。哈利路亞！因為到尾那吼，上帝恁恨个話語都提醒自家啊，愛聽上帝个話語，愛思想上帝个話語。因為到尾那，自家能愛用自家个，ketika自家信心堅強呢，自家企一穩，自家能夠來對付一切个問題。因為到尾，ketika自家信心強啊，自家企一穩啊，因為到上帝，阿們，毋係用自家能力，阿們。上帝，自家有信心對上帝，上帝有佮自家做一下，上帝个話語佮自家做一下行。上帝个話語佮牽帶自家過一切个問題，來到自家个面前呢。阿們。哈利路亞。有，在Yohanes 1 Yohanes 5 ayat 4。這个judul个當，對別个聖經你都係屋下个呀，弟兄姊妹可以開看這个呀，佢寫等麼？Iman mengalahkan dunia。Wow, luar biasa。信心啊，能夠啊，對付一切這世間个問題啊。因為麼个？耶穌佮自家做一下。阿們。歡喜無？自家有能力主在自家个心中肚。自家幾多威風做上帝个細人啊！自家能夠對付一切个問題，上帝講啊，ketika自家个信心耶穌佮自家做一下，上帝話語生分自家个信心，自家个信心堅強，自家能夠對一切个問題。𠊎都盡想，係恁luar biasa，karena𠊎單儕𠊎juga ngalami，ketika𠊎有生事，𠊎有問題來到𠊎面前了，𠊎搣好𠊎个信心，𠊎講上帝个話語，𠊎討咧上帝，係𠊎上帝个細人，𠊎能夠對付一切个問題。因為做麼个呢？Ketika自家信心一放之時了，能夠對付一切个問題，termasuk病痛。病痛，自家還能夠得到好。阿門。自家个信心一下放之時啊，自家能夠對上帝个能力啊。上帝能力，自家能夠對佢能力，自家得到好，因為到自家个信心。阿門。上帝記得𠊎一隻妹子人啊，發現啊12年，佢講啊。12年，該時毋係恁該過日子吼。生啊，自家毋會講嘛，有生事一隻禮拜，一隻月都去咯。哎喲，恁苦哦，哈。Tapi自家會跈咧妹子人12年，12年發現咧，自家跈佢學。Zaman往擺時，耶穌，佢聽耶穌，像今下自家都聽話語吼，今下自家都聽上帝話語，係zaman佢个往擺个聖經个時，佢看到耶穌，佢聽到耶穌，ketika佢聽耶穌時，佢係毋係sekedar仰聽啊个話，自家得上帝个話語，乜無sekedar聽啊个，啊這儕落，啊這儕出忒。自家愛你聽，放落心肚，思想佢个話語，ketika自家思想，生分自家个信心，自家信心變堅強。這妹子人12年發現，ketika佢聽到主耶穌啊，佢个信心就放啊，佢挽耶穌个袍啊，佢得到好，佢病12年發現，佢得到好，拍手分主耶穌。這下自家係麼个病痛，搣自家个，來，自家來清清楚楚聽上帝个話語，過多注意上帝个話語，因為到上帝个話語有能力。該上帝个話語都係上帝佢單儕。毋係去挽佢袍咧，這下，該上耶穌做一下，主耶穌个袍，往擺，佢還吂講叮當个下。該妹仔挽佢袍，這下自家乜挽佢袍，自家，佢个聖經，佢个話語，在自家个心肚，ketika自家放落自家心肚，自家思想佢个話語，自家就係摎挽佢个袍一樣了。阿門。哈利路亞！拍手分主耶穌，自家講哈利路亞！哈利路亞！自家愛有信心，阿門。這个terjemah bahasa sehari-hari啊，佢講啊，在約翰个書啊，因為到每一隻啊，上帝个細人啊，sanggup啊，能夠吼，聽過吼，能夠啊，對付一切啊，能夠打贏啊，一切个問題啊，termasuk病痛，termasuk問題，來到自家个生活中。阿門。你看，用麼个來對付？用信心啊！自家个上帝就係最能个上帝了。還無有別隻上帝了，阿門。就係耶穌基督，自家个上帝，阿門。哈利路亞！自家翻講，𠊎个信心會堅強。哈利路亞！哈利路亞！佢話，接下呀，該第5節佢仰講呀？哪儕能夠啊，對付啊，這个世間个問題啊，一切个問題啊，無。但係一隻人，上帝个細人啊，有信心个細人啊，相信个、全信个上帝个，正能夠對付一切个問題啊。阿門。自家講，𠊎係愛有相信、全信上帝哦。𠊎有信心對上帝个人，自家得勝个人。拍手分主耶穌。哈利路亞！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 第一，自家講了，自家試著能夠自家个信心愛曉堅強，自家愛menjaga自家个hubungan佮上帝。自家愛來永遠讚美佢，來思想佢，近前佢，聽佢个話語，自家个信心就能夠堅強。阿門。過了第二个，自家愛多多講上帝个話語。過樣自家講上帝个話語間，daripada自家過樣，自家講自家問題，恁久哦，做麼會還吂，做麼會恁樣形，還無改變，做麼𠊎事情還吂妥當。搣自家緊薄弱，阿門。搣自家緊流淚，阿門。自家變無一隻semangat个人，無一隻精神个人。Jadi自家信心變薄弱，過正自家講，𠊎相信𠊎敬拜个主，最能个主。𠊎相信𠊎敬拜个主，能夠開路分𠊎个主。𠊎相信𠊎敬拜个主，能夠醫治𠊎个主。阿門。自家講上帝个話語，贏過自家這層个層，今日𠊎兜層自家个問題，這家做麼會仰變，做麼會仰，自家个注意毋係在這个，自家愛過多注意上帝个話語。頭先在Ibrani講呀，自家愛過多注意上帝个話語，愛過聽清清楚楚上帝个話語，因為一隻人呢，聽清楚上帝个話語个人呢，包一定佢信心pasti強，佢信心pasti堅強，佢就能夠對一切个問題。阿門。拍手分上帝，哈利路亞！過了還有一樣，第三个，自家愛讚美上帝。自家愛榮耀上帝。Ketika自家試著恁久時啊，有事情來到自家个問題啊，自家讚美上帝啊，自家敬拜上帝啊。𠊎相信啊，ketika自家一條心來讚美上帝，榮耀上帝，自家能夠得到上帝个力量，自家信心能夠強，因為到自家愛跈大衛學，大衛佢有問題，佢恁多問題，佢dalam keadaan kesesakan，佢迫切之時，佢痛苦之時，佢嘛讚美上帝，佢講啊，自家啊，毋係dalam segala keadaan啊，自家愛麼个問題啊，dalam segala berarti好毋好，自家有問題，無問題，自家tetap愛讚美上帝。阿門。因為到上帝就愛自家，佢个聲音恁樣形，自家ketika自家讚美上帝，自家敬拜上帝，自家bersorak-sorak，自家得到上帝个力量，自家就能夠對付，自家信心一下強，自家能夠對付一切个問題。阿門。哈利路亞！拍手分主耶穌。記得呀，弟兄姊妹呀，自家愛過多注意上帝个話語，毋係注意自家个問題，毋係注意自家个masalah，自家愛過多多，越多問題，越來上帝个面前，越多問題，越多思想上帝个話語。阿門。Ketika自家佮上帝个話語做一下，上帝話語生分自家个信心，哇，𠊎相信自家看上帝个神蹟。阿門。自家看上帝个神蹟，在自家个生活中，阿門。耶穌个名先高高起，人人得福，阿門。人家看自家个生活中，佢看到有主耶穌，佢得上帝个福氣，阿門。拍手分主耶穌，𠊎个話語都係到這為止。𠊎相信上帝个話語無限制，阿門。永遠生分在自家个心中肚裡。哈利路亞！感謝上帝。𠊎相信自家semua得上帝个福氣。記得呀，每日聽上帝个好消息，毋好淨你聽啊，你出下。自家愛聽，放落心肚去。Hello，平安，𠊎完全平安，哈利路亞！感謝上帝。 哈利路亞，拍手分主耶穌。𠊎相信攏總大家得上帝个福氣，在這裡也好，在屋下也好，𠊎相信上帝个福氣無放忒分你兜儕，攏總得到佢个福氣。記得，記得，自家有苦難之時，自家就愛信心變強个，自家唱條歌來。 耶穌，𠊎个主，𠊎相信你。 對啊，主，𠊎都全信你。 耶穌，𠊎个主，𠊎敬拜你。 𠊎都愛敬拜你，主耶穌，因為你最能个主，因為在你係𠊎都希望个主，𠊎都力量都係從你个來个。 耶穌，𠊎个主，𠊎讚美你。 𠊎都一條心讚美你。 耶穌，𠊎个主，𠊎相信你。耶穌，𠊎个主，𠊎敬拜你。 𠊎都一條心敬拜你，主耶穌，因為你係𠊎都全能个主。𠊎都透過這經當中个話語，𠊎禱告分攏總大家聽這个話語个。Mungkin可能你有弱點，你信心薄弱，這个家庭也夠有開心，也開始弱，兩公婆，這个生活中也開始弱。𠊎愛講兄弟姊妹聽，透過經當中个話語交代自家，愛聽清清楚楚上帝个話語，愛注意注意上上帝个話語，聽了自家愛接落來，放落自家个心中肚裡底，自家个生活中愛照這个話語行，自家得勝个人照个話語行，自家在有麼个問題之時，自家一定愛快樂个人，愛讚美主，愛倒落手來分上帝，一定自家得到个快樂。自家个信仰，毋好想這个問題个咯，自家个信仰，毋好想這一切个痛苦个咯。自家个信仰，愛聽上帝个話語咯。上帝个話語講自家知，哦，你得勝个人，你贏个人，哦，上帝个話語講你發病个人，透過主耶穌个鞭傷，這个病都好了。今當晝𠊎愛恁呢禱告，分大家聽這个話語个，你有病痛个，今下在耶穌基督个名，麼个病都好，這下當場，透過耶穌个鞭傷，這身體得好，身體得強壯，這个生活中有朋友个，主耶穌幫助你，主耶穌做神蹟分這个生活中，主耶穌做神蹟分這个頭路，主耶穌做神蹟分這个工作，主耶穌做神蹟分這个家庭，得到安心，得到快樂。哦，主耶穌，這个快樂，這个平安，充滿了攏總這世界上這个話語个。𠊎禱告，在耶穌基督个名个禱告。拍手分主耶穌，這个生命都祝福自家，來到信基督都得到最大个得救，得到永久个生命。莫管你自家世間裡歇到自家需要个，一切基督幫你準備等自家。啊，自家个信心放強來，信心放穩來，信心無輸這世間裡个問題，在耶穌基督个名，攏總得勝个人，攏總得強壯个人。感謝你，主耶穌。透過這个客家聚會，𠊎相信攏總𠊎兜得這个福氣。 阿們。 你主耶穌有幫助𠊎兜儕，你主耶穌有同𠊎兜同在，在你生活中裡底，𠊎兜个信心愛放強，愛全信你主耶穌，𠊎得福。阿們。感謝你个恩典。兄弟姊妹們，自家个客家聚會都係到這為止。𠊎相信這个客家个聚會个話語講到，有在自家个心中。感謝你，主耶穌，你个僕人傳了你个話語分𠊎兜得這个福氣。來，兄弟姊妹，自家擎䟘手來，主耶穌个平安，佢个快樂，佢个力量，佢个身體健康个福氣，攏總都充滿到自家个心中裡底。阿們。這主耶穌恁愛自家，啊，為著佢堅持呢，佢个愛對自家呢，佢死，佢復活，使到每隻人相信佢得到永久个生命。聖靈有佢个同在，有幫助自家在這生活中裡底，自家世間裡行到，有問題，有提醒自家，有幫助自家，牽自家過去得勝个路。在耶穌基督个名，自家禱告，自家感恩，齊齊來講，阿們。上帝祝福大家。記得兄弟姊妹後生人，今下6點半有聚會，自家在聖堂裡底。哦，係，過了韶早，自家記得9點加6點有聚會，分分樣个時間。係來儕聽到有得福，知道恁歡喜，愛來祝福這个聚會个節目，可以放奉獻來講，有這个拿達利亞个戶口个，可以放呀。好，大家上帝祝福大家，到這為止。